গরি বেরাই দিচ্ছে। ফুতরে, যে ফোয়ার দ্বারাই হাজার হাজার মানুষ, মাইয়াফোয়া মরদফোয়া জান্নাতি অয়, তুই কি বেকুব নি হনো ফোয়া? এই জান্নাতি অল উগ্গা ন যাইবো জান্নাতত, যার দ্বারা জান্নাত ফাই, ইবারে ন ছাড়া। বড় গরি হন না সুবহান। আতিক্কা বাবুতুল্লাহ লাইন ন বললাম। ইয়া রাসূলুল্লাহ, আর উগ্গা হঅর কিনিবার ফইসা নাই দে। আঁর হঅর ইবা, আঁই যাইয়েরে গর্তর মইধ্যে লামি, আফন বিবিরে ফরাই দিয়ো। আঁর বিবিয়ে উজু গরিয়েরে নামাজ ফরিয়েরে আবার গর্তত যাইবো। আঁই হঅর ইবা ফরিয়েরে আবার বাইর। বড় গরি হন সুবহান। মাইজভান্ডারি গোলাম হিসাবে হয়তো বন্ধু চলছো না, এক্কানা গরিয়েরে বা ভান্ডারি আছে, হয়তো টুস গরি যাইগই, এক্কানা গরি চাই আই। ইবা শুরু গরি দি, تیرے موج ہوا سے حباب بنا، تو اور نہیں میں اور نہیں، احد آمد غور طلب، میم کا پردہ کیا ہی سبب۔ এইল্লা হতে আল্লাহু আকবর গরি আতিক্কা উডি এনগরি চাইয়ে দে, এক সঅনর মইধ্যে সৈয়দ কামাল বেহোশ অই ফরি গিয়ে। পৃথিবীর জগতর ভিতর হযরতে ওসমান হারুনি, আঁর খাজা গরিবে নওয়াজরে হদ্দে, আজিয়া যারা আঁর ফিছদি ফজরর নামাজ ফরিবো, ইতারা জান্নাত ফাইবো। তো জান্নাত ইয়ান তো খোদার, দাদ্দা হনে, যিবা ফরিবো, হার ফিছদি? খাজা গরিবে নওয়াজর ফীরসাব ওসমান হারুনির ফিছদি। যিবা আজিয়া ফজরর নামাজ ফরিবো, ইবা মাইয়াফোয়া অক, ইবা মরদফোয়া অক, ইবা 100 অক, ইবা 1000 অক, ইবা 1 লাখ অক, বেগ্গুনে কি ফাইবো? আমাক্কানা বড় গরি। কিন্তু ও ফুত মইনুদ্দিন, জি, যিবা হইবো, এই হবরগান যদি হনিক্কা ফাঁস গরে, ও ফুত ইবার লাই তো জাহান্নাম, উফায় নাই। মনোযোগ দন, আঁর ওসমান হারুনিয়ে হতগান হই আবার নিয়ত বাঁধি ফেলি তাহাজ্জুদর। এখনো আরো ঘন্টা অনেক বাকি। আরো নামাজ ফরিবো, আরো গরিবে নওয়াজ ফিছদি বই আর নামাজ ন ফরের, কিন্তু নফল এবাদত। আঁই কি গরিত্তারি? এহন কি আঁই জান্নাতর আশায় আঁর ফীরে মুকাম্মেলর হবর ইয়ান কি ন হইয়ুম না হইয়ুম? সুবহানাল্লাহ। মনে মনে কি গরেদ্দে? আঁর মামলা তো আঁই হই ন ফারি। কিন্তু আজিয়া যদি হারুন নগরর দুনিয়ার এলাকার মানুষ অকল বেক্কুনে যদি জান্নাত ফায়, আঁই মইনুদ্দিন একজন যদি জাহান্নামত যাই, আঁর মোস্তফা তো খুশি অইবো। আরো বড় গরি হন না। আরে মানে আল্লাহ, অলি অলর শান হই দি অনর। শান অলর শান হই দি। হ বছর দুনিয়াত্তুন গেই গই, দুনিয়ার বেক্কুনরে জান্নাতত নিবার লাই এক্কান ফরিবেশ দি গি। ইয়া ইবা হদ্দে আঁর ফিছদি নামাজ। এডে ট্যাটু আছে না? তবরুক আছে না? না, না। শুধু নামাজ। সুবহানাল্লাহ। আতিক্কা জোশর মইধ্যে আই গিয়ে, মইনুদ্দিন এলান দে, আল্লাহ, আঁর জীবনান সার্থক ন অইবো না, যদি আঁর ফীরসাবর এলাকাত 18 বছর নুন হাই ফেলাই আরো 2 বছর থাকিবো। ইয়ান তো ফরর মামলা। যে এলাকাত্তুন আঁই বড় অই, আঁর উগ্গা ফীরে মুকাম্মেল ফাই, হারুন নগরবাসীর বেক্কুন যদি জান্নাত ফাই ফেলায়, আঁর হনো কিছু ক্ষতি নাই, আঁরে জাহান্নামত দিবো, আঁর মুস্তফার সামনে, ইয়া রাসূলুল্লাহ, অনর উম্মতরে ফার গরাইবার লাই আঁই মইনুদ্দিনে জাহান্নাম কিনি লই আঁর ফীরর ভাষা অনুপাতে, ইবা দি ফানা ফীর শেখ, জানি উনি আঁই নিজে কিনি লইলাম। আস্তে গরি বেড়ার বাদ দি আত দিয়েরে, ওই সমত হানা কাউল দি, টেরা দি, উদ দি, জাবরি নুদ্দু, ঘর বান্দিলি, এনগরি বাড়ি দি, বুদ্ধাল মানুষ, হল্লা তুলি, কি ব্যাপার? হদ্দে খবরদার, ফীরসাব হুজুর উনিবো, আজিয়া যারা ফজরর নামাজ আঁর ওসমান হারুনি ফীরসাব বাবার ফিছদি ফরিবো, ইতারা বেক্কুনে জান্নাত ফাইবো। বড় গরি হন সুবহান। বাতাসর মতো চারিমিক্কা ছইনা, যেত্তে 4টার সময় অইয়ে, ও মইনুদ্দিন, আজান ন দিবে না, সুন্নত ন ফরিবে না, এখনো হুজরাত বই থাইবে না, চলো না, নামাজ ন ফরিবে না? হ্যাঁ, ঠিক আছে হুজুর। ইবা তো আসলে ইয়া জাহান্নাম কিনি ফেলাই দেই, চিন্তা আরকান ফুজি দিয়া। সুবহানাল্লাহ। ওমা, যেত্তে দরজা খুলের, এডে হাজার হাজার মাইয়াফোয়া মরদফোয়া। কিরে? প্রত্যেক দিন মানুষ তাহলে 50 জন, 100 জন, সামান্য। ইয়া তো যাইবার পথ তো নাই। কিন্তু কেয়ারে কিছু ন হর। মইনুদ্দিন আগদি যাইয়েরে, খাজা গরিবে নওয়াজ না, আগদি যাই। তোঁয়ারা জাগা দও। হুজুর যাইয়েরে সুন্নত ফইজ্জি, আজান অইয়্যে, সুন্নত ফইজ্জি, সুন্নত ফরিয়েরে নির্দিষ্ট টাইমে একামত দিয়ে নামাজ অইয়্যে। সালাম ফিরাই হুজুরে ডিক্লারেশন দি ফেলাই, আজিয়া যারা অনরা আঁর ফিছদি নামাজ আদায় গইজ্জন, আঁর হারুন নগরবাসী, তোঁয়ারা বেয়াক্কুন ধইন্য, আল্লায় তোঁয়ারারে জান্নাত দান গইজ্জে। কিন্তু এ হবরগান তোঁয়ারার হান ফইজ্জন্ত যিবা ফোঁছাইয়্যে, আঁই তো ইবারে আর বাঁচাই ন ফাইল্লাম। ইবা তো জাহান্নাম অই গিয়ে। আহা, এইল্লা হতে, আচ্ছা বাবা, এইল্লা জাহান্নাম কিনি লইয়্যে দে ফোয়া ইবা হন? আর খাজা মঈনুদ্দিন শানল মনে গইত্তে কিন্তু ঘুম যার। আস্তে গরি থিয়াই আত জোর গরি, হুজুর, আঁই মঈনুদ্দিনে হই ফেলে অনে আঁরে মানা গইজ্জন। আঁর ইমানরে মানাই ন ফারি দি। আজিয়া তো আঁর পীর সাব হুজুরে এক্কান বড় নিয়ামতর খবর দিয়ে। আরুনগরত যদি একজনও জান্নাতি বানাইত ফাইজ্জে দে হয়, রেকর্ড ইয়ান। আঁই জাহান্নামত গেলেও আঁর হইলজান শান্তি ফাইবো। ইয়ান শুধু গরিবে নওয়াজর ন, আঁর গাউসুল আজমরও। تو جنت دیونے کا را و من بدرہ بہ دوزخ بر۔ تو جنت دیونے کا را و من بدرہ بہ دوزخ بر، کہ باسباب شد مرا جا تمنائے وصال تو۔ খোদার লয় ডাইরেক্ট যুদ্ধ গরি ফেলি, আল্লাহ, জান্নাত দদ্দে হন বেগ্গুন নেককার, জাহান্নাম দদ্দে বেগ্গুন বদকার। আঁই আব্দুল কাদের হদ্দে আঁর নবীর আওলাদ, 91 বছরর এবাদত বেক্কিন তুই মণিপুরে দি ফেলাইলাম। যেদ্দুক্কুন উম্মত আঁর নবীর জাহান্নামত যাইবো, উন বেক্কুনর শরীর আঁই আব্দুল কাদেররে বানাই, আঁরে জাহান্নাম দি ফেলা, আঁর নবীর উম্মত বেগ্গুন জান্নাত বানাই। কিছু ঠার ফাইতে লাইগ্গন না ইয়া? আতিক্কে খাজা মঈনুদ্দিন উডি ওরে হাঁদা হাঁদে দে, জাহান্নামি দে গেরি। ঠাস গরি বেরাই দিচ্ছে। ফুতরে, যেই ফুয়ার দ্বারাই হাজার হাজার মানুষ মাইয়াফুয়া মরদফুয়া জান্নাতি অয়, তুই কি বেকুব নি হনো ফুয়া? এই জান্নাতি অল উগ্গা ন যাইবো জান্নাতত, যার দ্বারা জান্নাত ফাই, ইবারে ন ছাড়া। বড় গরি হন না সুবহান। আতিক্কে বা ফুতল্লা লাইন ন ফাইল্লাম। এই 2 বছর, 18 বছর ফরত্তুন খোদা আব্দুল নবীর দরবারত ফাডাদ্দে আঁর খাজা গরিবে নওয়াজরে, বড় গরি হন না সুবহান। এখন আঁর বাপ ভাই অল, আল্লাহর ওলি অলে ফারে না ন ফারে? জান্নাত কিয়ান আঁরও না, নবীরও না? اس در کی گدا بھر دیتے ہیں شاہان جہاں کی جھولی کو، اس در کی گدا بھر دیتے ہیں شاہان جہاں کی جھولی کو، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ বড় গরি হন না সুবহানাল্লাহ। আঁরা তো বেগ্গুন মুহতাজ, অলি অলও মুহতাজ। ইতারা যদি এ হাম গরিত ফারে দে হয়, তো মুখতারে কুনুর হন অবস্থা অইবো, বড় গরি হন না সুবহান। ইবা অইলদে বেহলুল দানা, গোডা ভিজে বালুর টালুক গরে জান্নাত বানাই বুলি হইয়ে দে। যেত্তে জোবাইদা লই ফেলাইয়ে, জোবাইদায় প্র্যাকটিক্যাল ছাড়া, সন ছাড়া মানি লই ফেলাইয়ে। বাদশা হারুন রশিদে হদ্দে, আঁই এক্কান। হদ্দে তুই 30,000 লাখ দিলেও হাম অইতো ন। সুবহানাল্লাহ। কিয়া? জোবাইদা লইয়ে দে সন ছাড়া, তুঁই আইস্যো দে চাইয়েরে। ঠিক না বেঠিক? হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীত পাঁচ ওয়াক্ত নামাজ আদা গইত্তেন। ফজরর নামাজর ফর হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু ফত্যেক দিন উডি যাইতেন। আতিক্কে সাহাবিয়ে রসুল অল, ইয়া রাসূলুল্লাহ, ফজরর নামাজর ফরে আঁরা বক্তব্য শুনি, কিন্তু তালহা অনর সাহাবি ফত্যেক দিন উডি উডি যায়গই। সুবহানাল্লাহ ন হইবেন? এখনো হনো নজির বাইর ন অয়। আঁর নবীয়ে হদ্দে, ঠিক আছে, আগামী হালিয়া ফজরর নামাজর ফরে সালাম ফিরানোর ফোয়ারে ফোয়ারে হনো বক্তব্যর আগে আঁর তালহার মামলায় আঁরে এক্কানা ইঙ্গিত দিবা। এনগরি আঁর নবীর মিক্কা চাইতে একজন আপিল গরম ফরিবো শিকার উম্মতরে। তালহা, লাব্বাইক, তুঁই কি হডে যাইতে লাইগ্গো? ইয়া রাসূলুল্লাহ, হদ্দে তোঁয়ার বিরুদ্ধে তো আপিল আছে। তুঁই কি ফত্যেক দিন ফজরর নামাজর ফরে যওগই না? জি ইয়া রাসূলুল্লাহ, যাইগই। কিয়া? হন হারনে? ইয়া রাসূলুল্লাহ, আঁর ফিদনর মধ্যে আঁত্তে হঅর যিবা আছে, ইবা ছাড়া আঁত্তে আর হনো হাফর নাই। উগ্গা গর্ত গরিয়েরে আঁর অর্ধাঙ্গিনী বিবিরে উলঙ্গ অবস্থাত রাখিয়েরে আইস্যি, উদ্দি এক্কান ঢাকনা দি দি। ইয়া রাসূলুল্লাহ, আঁই গরিব মানুষ, আর উগ্গা হঅর কিনিবার ফইসা আঁত্তে নাই। এতল্লাই যদি আঁই অনর নামাজর লাই, অনর তকরিরর লাই, অনর বক্তব্যর লাই যদি বই, সূর্য উদয় অই যাইবো, ফজরর নামাজ কাজা অই যাইবো। ইয়া রাসূলুল্লাহ, আর উগ্গা হঅর কিনিবার ফইসা নাই দে, আঁর আমি, আফন বিবিরে ফরাই দিয়ো। আঁর বিবিয়ে উজু গরিয়েরে নামাজ ফরিয়েরে আবার ঘরত্তুন যাইবো। আঁই হঅর ইবা ফরিয়েরে আবার বাইরইয়ুম। বড় গরি হন সুবহান। জান্নাত তো খোদার। হঠাৎ গরি আঁর নবীয়ে এলান দেদ্দে, ও সাহাবী রসুল অল, তোঁয়ারাত্তে হাত্তে চাইবাল্লাই মনে হর, আঁর জান্নাতি সাহাবী আঁর তালহা এহন জান্নাত লইয়েরে যারগই। বড় গরি হন সুবহান। আর এক্কানা বড় গরি হন না সুবহান। ইত্তুন হওয়া শিক্ষা ফাইলেন। আঁর নবীত্তে পাওয়ার আছে না নাই? আর দিবার ক্ষমতা আছে না নাই? দিয়ে না ন দে? সাহাবিয়ে ফাইয়ে দে কেনে? মাতন না। ফজরর নামাজরে মূল্যায়ন গইজ্জে দে, হন না। গরিব সাহাবি, আর উগ্গা হঅর নাই, তারফরও নামাজ ছাইজ্জে না, নিজর বিবিরে ফরাইয়ে না, আল্লায় অনুদান দিয়ে না? বড় গরি হন না সুবহানাল্লাহ। সৈয়দ কামাল রহমতুল্লাহ আলাইহি, বাবা ভান্ডারীর নজর যেত্তে ফইজ্জে, কিয়র মধ্যে? আহাদ আহমদ গৌর তলব, میم کا پردہ کیا ہی سبب، احد احمد گور طلب، میم کا پردہ کیا ہی سبب، ذرا میم کا پردہ رخ سے ہٹا، تو اور نہیں، میں اور نہیں۔ আহাদ লেখতে আলিফ হা দাল, আহমদ লেখতে আলিফ হা মিম দাল। মিম যদি কেউ আতিক্কে বুঝাই দিয়ে বা ছিঁড়ি ফেলাইয়ে, আহাদ অয় না ন অয়? চিনি ফান অয় না ন অয়? শুধু এই হতাগান হইয়ে দে সৈয়দ কামাল রহমতুল্লাহ আলাই, কামিল পাস ন গরে, বাবা ভান্ডারীর দরবারত যাই, এত্তে হুজুরে এন গরি ঠেং লারের, হুজুর যিয়ান এহন হুজুরা আছে, খোলা থাকে রাতিয়ে, এই মধ্যে এইল্লা শুরু অইয়ে, মুখর মধ্যে রুমাল দি রাখি, ইবা যেত্তে হুগলিত্তুন, অনরা বউত সমত মনত আছে না সন, হযরত আবুল ফয়েজ রহমতুল্লাহ আলাই, যিবার বাড়ি অইলদে নোয়াপাড়া, বুড়িরচর জিয়াউল উলুম সিনিয়র মাদ্রাসার জামে মসজিদর মধ্যে খতিব, প্রত্যেক বৃহস্পতিবারে লম্বা বেয়াগ্গুনত্তুন, কে দেইক্কন না সন, বড় বড় উগ্গা টুপি দিতো, মিলাদ কিয়াম রাইতভর থাইকতো। শাহ আমানতর দরবার ইয়ান বেশি ডেঞ্জারাস দরবার অবা। যে যে নিয়তে যায়, এই নিয়তে ফার। এডে শুধু মামলা মোকদ্দমা ন, কে চিহ্নিত গরে ন যে আল্লাহর অলি অলে হার ফনি, সুবহানাল্লাহ। তাই ইবাত্তে ফুছার লইদ্দে, হুজুর, টিয়া ফন না দে? হদ্দে টিয়া তো ওডা দুনো জেবত ভরি দিবি। আর টিয়ার লাই দিন। হদ্দে আঁর শাহ মোহসেন বাবা হদ্দে আতিক্কে মহব্বত লাগিলে বুকুর লই বেড়াই ধরে। হো মা, ইয়ান কি সম্ভব? হদ্দে অনে হবার দেইক্কন। হদ্দে আঁর বয়সর মধ্যে আঁই 10 অইতে 11 বার আঁর দিদার অই গিয়ে। হদ্দে আঁর সাহসে কভার ন অদ্দে হুজুর, আঁত্তে ফুছার লদ্দে, ওডা আবুল ফয়েজ, তোত্তে আর কিছু দরকার অইবো না? আইস, আইস প্রত্যেক বৃহস্পতিবারে। হদ্দে ইয়ান লইয়েরে আঁই বই, এডে আঁত্তুন কণ্ঠধারী, আঁত্তুন ওয়াজি, সিদ্দিকী সাব হুজুর অইতে লই বেয়াগ্গুন। হদ্দে আঁর লগে কেউ ঠেই ন ফারে। সুবহানাল্লাহ। ইবা হুগলিত্তুন পাস গরি আইস্যে দরা, ইবা আলিম পাস গরিয়েরে, তো বন্ধু বউত, ইবা গরিবর ফোয়া, ইবা ডঁর মাইনষর ফোয়া। তহন বহির্বিশ্বত লেহাফরা গইজ্জে দে ডঁর মাইনষর ফোয়া না, প্লেন ফেয়ার কেনে দিবো? তো ইবা যাই ন ফারে, ইবা গিয়ে। যেত্তে বন্ধু আইস্যে, মাইজভান্ডারি গোলাম হিসাবে, হদ্দে বন্ধু চল সোনা, এক্কানা গরিয়েরে, বাবা ভান্ডারি আছে, হদ্দে টুস গরি যাইগই, এক্কানা গরি চাই আই। উজু কালাম বানাই, হজরতর ফইরত্তুন হোনাত্তুন উঠি, হদ্দে বন্ধু তুই উগ্গা আশকিয়ানা নাত ফর। ও দূররা, এডে ফইরর দরবার কিল্লাই আশকিয়ানা নাত ফরন ফরন দে? তকদির নাই দি। সৈয়দ কামাল হদ্দে, ওডা তুই তো দরা পাস মুলই। আঁই তো অ ভাই কিছু ন জানি। এহন আঁর ফরা অইবো না। তুই উগ্গা সুন্দর চাই ফরছো না। তুই এতদিন বাদে আইস্যস বাংলাদেশত। আঁর বাবা ভান্ডারির নজর ফইল্লে তুই বেডা হাম অই যাইবি। আহা, ওই তকদিরত আল্লাহ আছে দে। সুবহানাল্লাহ ন হইবেন? ওই হোয়ালর মধ্যে কিল থাইলে ভূতে গিলি যাইবো বুলি হয় দে। ইবাত্তে কিল, ইবাত্তে নিয়ামত। সুবহানাল্লাহ। যেত্তে হুজুর কেবলার ফা বরাবর আই গিয়ে, ইবা হদ্দে তুই ফত্তি নি? দূররা। আঁই হইন্নে ফইজ্জুম, আঁত্তে শরম লার, মাইনষে কি হইবো? এইল্লা জড়তা বউত ক্ষেত্রে ন আছে। ইবা শুরু গরি দিয়ে, تیرے موج ہوا سے حباب بنا، تو اور نہیں میں اور نہیں، احد احمد گور طلب، میم کا پردہ کیا ہی سبب۔ এইল্লা হতে আল্লাহু আকবর গরি আতিক্কে উডি এন গরি চাইয়ে দে, এক সনর মধ্যে সৈয়দ কামাল বেহোশ অই ফরি গিয়ে। হুজুর আস্তে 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 শুকাই গিয়ে। সুবহানাল্লাহ। ইবা বেহোশ অইয়েরে গালর মধ্যে ফানা আই গিয়ে। অজর দ্বারায় ঘাম বাইর অর। এহন মাইনষে হদ্দে দূর মরি যাইবো গই। ইবারে ফাতারে গোলা গরি ধরি হুজুরর আতর মধ্যে ফানি দি, ফানি আনিয়েরে মুখত ছিটকে দিয়ে আস্তে গরি বসাইছে। সুবহানাল্লাহ। ওরে চকুর ফানি। আল্লাহু আকবর। হদ্দে বন্ধু, এডে হনো হতাবার্তা হইতাম ন, চল বাইরে যাই। সুবহানাল্লাহ। ও বন্ধু, এক্কানা গরি হস না। হদ্দে তোরা হদ্দে না, আঁই যেত্তে নাতর কলি ইবা ফইজ্যি, আহমদ গৌরতলব মীর কারবালা কিয়াই সাব হদ্দে, আঁই হড়ত্তুন হন্ডে আইস্যি, যদি তোরা আঁরে উজুর ফানি দি হোঁশ ন আনাতি, আঁই আজিয়া খোদার খোদাই বেক্কিন চাই ফেলাইতাম। অর্থাৎ نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، یہی ذوقِ ایک ہی پیدا تو کٹ جاتی ہے زنجیریں۔ বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহর অলি অলর নজর এক ঝলক যদি কেউ নিতে জিতে হয়, তো বেড়া পার। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.